వచ్చేసింది మీ సరదా అమ్మాయి. వెల్కమ్ టు సరదాగా కాసేపు. ఈరోజు మీ అందరి కోసం ఒక డిఫరెంట్ రెసిపీని తీసుకొస్తున్నానండి. అదేనండి మన సజ్జా పాన్ కేక్స్. ఏం లేదండి, మన సజ్జ పిండితో పాన్ కేక్స్ ఎలా చేయాలో చూపిస్తున్నాను. ఇంకెందుకు, లెట్స్ గెట్ ఇన్ టు కిచెన్. సొజ్జ పిండి పాన్ కేక్స్కి కావాల్సిన ఇంగ్రీడియంట్స్: సొజ్జ పిండి 1.5 కప్, బెల్లం 1/2 కప్, ఆయిల్ 2 టేబుల్ స్పూన్, వాటర్ 3/4 గ్లాస్ వాటర్. ఇంగ్రీడియంట్స్ చూసేసారు కదండి. ఇప్పుడు ప్రాసెస్: ఫస్ట్ ఇంకొక మిక్సీ జార్ తీసుకొని అందులో ఫస్ట్ జొన్న పిండి వేసేస్తున్నాండి. తర్వాత బెల్లం, ఇప్పుడు మనం వాటర్ తీసుకున్నాం కదా, వాటరు కొన్ని ఉంచుకుందామండి, అవసరమైతే యూజ్ చేద్దాం. ఇప్పుడు వీటిని బాగా మిక్స్ చేసుకోవాలన్నమాట, గ్రైండ్ చేసుకోవాలి, మన దోసపిండి లాగా ఎట్లయితే అట్లా. ఇదిగోండి చూడండి, ఇలాగా మనం మంచిగా దోసపిండి లాగా మనం గ్రైండ్ చేసేసుకోవాలన్నమాట. ఇప్పుడు నెక్స్ట్ ప్రాసెస్లోకి వెళ్ళిపోదాం. ఇప్పుడు జొన్నపిండి ప్యాన్ కేక్స్కి నేను ఒక ప్యాన్ తీసుకున్నానండి. స్టవ్ ఆన్ చేసేస్తున్నాను. కొంచెం హీట్ అయ్యాక ఇంకా నెక్స్ట్ ప్రాసెస్కి వెళ్దాము. మీకు కొంచెం కారంగా తగలాలనుకుంటే గ్రీన్ చిల్లీస్ కొంచెం చిన్న చిన్నగా కట్ చేసుకొని వేసుకోవచ్చు. నేను ఓన్లీ బెల్లం వేసి స్వీట్ చేస్తున్నాను అండి. మీకు కారం కావాలనుకుంటే గ్రీన్ చిల్లీస్ వేసుకోవచ్చు. ప్యాన్ హీట్ అయిందండి, నేను ఇంక వేసేస్తున్నాను ప్యాన్ కేక్స్. ఇవి కొంతమంది చిన్నపిల్లలు ఇవి జొన్న రొట్టెలు, సొజ్జ రొట్టెలు ఇవి తినరు కదండి. అలాంటి పిల్లలకి హెల్తీగా మనం ఇట్లా కూడా చేయొచ్చు పాన్ కేక్స్. ఇలా చేస్తే వాళ్ళు మంచిగా తినేస్తారు, ఏమి ఇంకా వంకలు పెట్టకుండా. కొంతమందికి చిన్నపిల్లలకి ఆ రొట్టెలాగా గట్టి గట్టిగా తగులుతుంటే తినలేరు. ఇలా చేసిస్తే హ్యాపీగా తినేస్తారు వాళ్ళు. ఇంకా